హాయ్ హలో వెల్కమ్ బ్యాక్ టు మై ఛానల్ అండి. నేనైతే ఈరోజు ఆస్థలిన్ సిరప్ గురించి మీతో ఇన్ఫర్మేషన్ షేర్ చేసుకోబోతున్నాను. ఇందులో మెయిన్గా మనం కాంపోజిషన్ చూసుకుంటే సాల్బుటమోల్ సల్ఫేట్ అనే సిరప్ అయితే కంటెంట్ అయితే ఇందులో ఉంటుందన్నమాట. దీన్ని మ్యానుఫ్యాక్చరింగ్ చేసిన వాళ్ళు వచ్చి సిప్లా వాళ్ళు. దీని ప్రైస్ అయితే 20 రూపీస్ అయితే ఉంటుందన్నమాట. ఈ కామన్గా ఈ ఆస్థలిన్ సిరప్ని ఎందుకు యూస్ చేస్తూ ఉంటారు అంటే, చాలా వరకు అందరికీ అర్థమయ్యే భాషలో చెప్పాలి అంటే, దగ్గు ఎక్కువగా ఉన్న వాళ్ళలో యూస్ చేస్తూ ఉంటారు. అంటే వీజింగ్, కంటిన్యూస్గా దగ్గు రావడము, ఇంకా ఊపిరి పీల్చుకోలేనంత ఎక్కువగా బ్లాక్ అయిపోతూ ఉంటుంది. అలాంటి వాళ్ళలో కూడా ఈ సిరప్ యూస్ చేస్తూ ఉంటారు. దాంతోపాటు ఎక్కువ మందికి పొల్యూషన్ ప్లేసెస్లో ఉన్న వాళ్ళకి, లేకపోతే కొంచెం ఓవర్ కాఫ్, ఓవర్ కోల్డ్ ఉన్న వాళ్ళకి ఆస్తమా ప్రాబ్లమ్స్ ఉంటుంది కదా, అలాంటి వాళ్ళలో కూడా సింటమ్స్ని తగ్గించడానికి ఈ యాస్థలిన్ సిరప్ అనే దాన్ని యూస్ చేస్తూ ఉంటారన్నమాట. ఈ యాస్థలిన్ సిరప్ ఎలా పనిచేస్తుంది అంటే, మనకి ఏదైతే ఎయిర్ పాస్ అవుతుంది కదా, ఆ పైప్స్ని ఆ పైప్స్ చుట్టూ ఉన్న మజిల్స్